ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ނަންބަރު 2022 HCA 303. މި ގަޒިޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މި މައްސަލާގަ ބެންޗުގަ ރިޔާސަތު ކުރަނީ ފާތިމަތު ފަރްހީޒާ. ދެން ބައިވެރިވަޑައިގަންނަވަނީ ފަނޑިޔާރު ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު މުޙައްމަދު ސަލީމް. ހައިކޯޓުގެ ފަނޑިޔާރުން ހައިކޯޓުގެ ޝަރީއަތުގެ މާލަމްގަ. އިސްތިއުނާފް ކުރައްވާ މުޙައްމަދު ރަފީޤުގެ ފަރާތުން ތަޢާރަފްވެވަޑައިގަންނަވަން އެދެން. އިށީނދެވަޑައިގެން ކުރިއަށް ގެންދަވާ. އެއީ ވީޑިއޯ ކޮންފަރެންސިންކޮށް ވެސް ބައިވެރިވަޑައިގަންނަވާ ތި ބޭފުޅަކު. އަދި މިހާރު އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ރަފީޤު. މިހާރު އެޑްރެހަކީ ހުޅުމާލެ ފޭސް 2، 030507، H30507 މިހާރު އެޑްރެސް. އުމުރަކީ 59 އަހަރު. ވަޒީފާ އަދާކުރަނީ މަޖީދިއްޔާ ސްކޫލްގެ ސީނިއާ ޓީޗަރެއްގެ ވަޒީފާ. އާދެ، އެންމެ ރަނގަޅު އިނގޭތޯ. އައިޑީ ކާޑް ނަންބަރު A011458. ގާނޫނު ވަކީލެއް ނެތޯ؟ އަމިއްލައަށްތޯ ތަމްސީލު އަޅުގަނޑު އަމިއްލަ ކުރިއަށް ގެންދަނީ. ވަކީލަކާ ނުލާ. ވަކީލަކާ ނުލާ. އާދެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތު ފިކްރީ އިބްރާހިމް. ފިކުރީ އިބްރާހިމް، ނަމަކީ ފިކުރީ އިބްރާހިމް. ގޭގެ އެޑްރެހަކީ ޑެޕިއުޓީ ހައުސް، ރަށުގެ ނަމަކީ ވިލިގިލި، ގާފަރި ވިލިގިލި. މިހާރު ބައިވެރިވަޑައިގެން ތި ހުންނެވީ ގާފު އަލިފު ވިލިގިލިން ދެއްތޯ؟ ލައްބަ. އާދެ، ވަކީލަކާ އެކީގަތޯ ބައިވެރިވަޑައިގަންނަވަނީ؟ ވަކީލަކަށް ހަމަޖައްސާފަ ހުންނާނެ ނަސީމް، އަލީ ނަސީމް. އާދެ. ތަޢާރަފްވެވަޑައިގަންނަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ އަލީ ނަސީރު ގާސިމް، A038121. އަޅުގަނޑު މިއޮތީ މިހުރީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ކުޅިފުޅުމަތީގަ. އަޅުގަނޑު މި ތަމްސީލް މިކުރަނީ އަނެއް މި އިސްތިއުނާފް ރައްދުވާ ފަރާތް ފިކުރީ އިބްރާހިމް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އިސްތިއުނާފް ހުށަހަޅުއްވާ. އިސްތިއުނާފް ހުށަހަޅުއްވާއިރުގަ ކުރިއަށް ދާނެ ގޮތަކީ، އިސްތިއުނާފީ ނުކުތާގެ ގޮތުގަ ތިފަރާތުން ހުށަހަޅުއްވާފަވާ ދެ ނުކުތާ ތަފްސީލުކޮށް އަކުރުން އަކުރަށް ވިދާޅުވެދެއްވާނެ. އިނގޭތޯ؟ ދެން ތަފްސީލުގަ ނުކުތާގެ ތަފްސީލުގަ ލިޔުއްވާފަ ހުރި ވާހަކަތައް ހުލާސާ ކުރެއްވިޔަސް މައްސަލައެއް ނެތް. އެދިވަޑައިގަންނަވާ ގޮތަކީވެސް ހަމަ ފޯމުގަ އޮތްގޮތަށް ތަފްސީލުކޮށް ވިދާޅުވެދެއްވަން ވާނެ އަކުރުން އަކުރަށް. ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ގާފަރި ވިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 180.P2C/2021 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އަޅުގަނޑު ހުށަހެޅި ޝަރުޢީ ނުކުތާ، ޝަރުޢީ ނުވަތަ ގާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ. ފުރަތަމަ މި ދަންނަވާލަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ލިޔުމުން ހުށަހަޅާފައިވާ ވާހަކަތަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ދޭ ޖަވާބު. ނޫން. ފުރަތަމަ ހުށަހަޅުއްވާނީ އިސްތިއުނާފް ފޯމުގަ އިސްތިއުނާފީ ނުކުތާގެ ގޮތުގަ ތިފަރާތުން ހުށަހެޅުއްވި ދެ ނުކުތާ. މި ދަންނަވާލަނީ މި މައްސަލަ އިސްތިއުނާފް ކުރަން ޖެހުނު ސަބަބުތައް. އެކެއް، އެއީ މި މައްސަލައާ ގުޅިގެން ބޭއްވުނު ފުރަތަމަ އަޑުއެހުމަށް ދައުވާ ރައްދުވާ ފަރާތަށް ހާޒިރު ހަތެއް. އިސްތިއުނާފް ފޯމުގަ ހަ ވަނަ ނަންބަރުގައި އޮތީ ނޫންތޯ ދެ ނުކުތާއެއް ފާހަގަ ކުރައްވާ. އެ ދެ ނުކުތާ އޮތް ގޮތަށް އަކުރުން އަކުރަށް ވިދާޅުވެ ދެއްވާ. އެއީ މަހުޟަރުގެ ބޭނުމަށްޓަކާ. އިނގޭ؟ 7.1 އޮތީ ނޫންތޯ؟ އޭތިން އަޅުގަނޑު މީތި ކުރުކޮށްލާފަ މިހާރު މީތި. ނޫން، މަހުޟަރުގެ ބޭނުމަށްޓަކާ އެ ދެ ނުކުތާ އަކުރުން އަކުރަށް ވިދާޅުވެ ދެއްވާ. ފޯމު ނެތީތޯ؟ އާދެ، ފޯމެއް ނެތީ މިވަގުތު. އާދެ. އެހެންވީމާ، އިސްތިއުނާފް ދެ ނުކުތާ މައިގަނޑު ގޮތެއްގަ، 7.1ގަ ވިދާޅުވެފަ އޮތީ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާއާ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހ ށވިޔަނީގެ ތިންވަނަޔާ ހިލާފަށް މައްސަލަ ނިންމުމުގަ އަމަލުކޮށްފަވުން. ދެވަނަ ނުކުތާގަ ފާހަގަކުރައްވާފަ އޮތީ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހ އަދި ށވިޔަނީގެ އެއްވަނަ ނަންބަރާ ހިލާފަށް އަމަލުކޮށްފަ އޮތުން. އާދެ، ކުރިއަށް. މިހާރު މި ދަންނަވާލަނީ އެއީ މި މައްސަލައާ ގުޅިގެން ބޭއްވުނު ފުރަތަމަ އަޑުއެހުމުގެ ދައުވާ ރައްދުވާ ފަރާތަށް ހާޒިރުވުމުގެ އަމުރެއް ފޮނުވާފަ ނުވާ އިރު، މި މި އަޑުއެހުން ކުރިއަށް ގެންގޮސްފައިވަނީ ދައުވާ ރައްދުވާ ފަރާތުން ހާޒިރު ނުކޮށް ކަމުގަ ފާހަގަ ކުރެވޭތީ އާއި، އެ އަޑުއެހުމުގަ ދެކެވުނު ވާހަކަތަކުގެ ތަފްސީލެއްވެސް ދައުވާ ރައްދުވާ ފަރާތަށް ހިއްސާކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މި މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓް ދައުވާ ރައްދުވާ ފަރާތަށް ލިބުނު އިރުގެ ރިޕޯޓުގެ ކުރިން ދައުވާ ރައްދުވާ ފަރާތަށް މި މައްސަލާގެ ތެރެއިން ހިއްސާ ކުރެވިފައި ނުވާ ލިޔުންތަކެއް ހުރިކަން ފާހަގަ ކުރަވުން. އެގޮތުން ދައުވާ ހުށަހެޅި ފަރާތުން ލިޔުމުން ހުށަހެޅި ބަޔާންތަކާ ވިލިގިލީ ކޯޓުން ގާފަރި ވިލިގިލީ ކައުންސިލް އިދާރާއިން ފޮނުވާފައިވާ ސިޓީތަކާ އެ ސިޓީތަކުގެ ޖަވާބުތައް އެއް ސިޓީ ފިޔަވާ ދައުވާ ރައްދުވާ ފަރާތަށް ހިއްސާކޮށްފަ ނުވާކަން ވެސް ފާހަގަކުރަން. މި މައްސަލަޔާ ގުޅިގެން ޚިލާފު އުފެދިފައިވާ ފާރަކީ، މައްސަލަ ރައްދުވާ ފަރާތުން ރާނާފައިވާ ފާރެއްކަމަށް ޑިޕްޓީ ހައުސް ގޭގެ އިން ފެށިގެން އެ ފާރުން ކަން ސާބިތުކޮށްދިނުމަށްޓަކާ ޝަފަވީ ހެއްކެއްގެ ގޮތުގަ ވިލިގިލީ ކުރީގެ ބޮޑު ކަތީބު ޢަބްދުލް މަޖީދު ހާޒިރުކުރުމަށް ދައުވާ ރައްދުވާ ފަރާތުން އެދިފަ ވީ ނަމަވެސް، ހެކި ހުށަހެޅި ކަންކަމަކީ ލިޔެކިޔުމުން ސާބިތުވާ ކަންކަން ކަމަށް ބަޔާންކޮށް، ހެކި ހާޒިރު ނުކުރުމަށް ނިންމާފަ ވާކަން ފާހަގަކުރެވުނު. އެގޮތުން މި މައްސަލައާ ގުޅިގެން ހުށަހެޅުނު އެއްވެސް ހެއްކަކުން ޚިލާފު އުފެދިފައިވާ ފާރުގަ ރާނާފައިވަނީ ދައުވާ ރައްދުވާ ފަރާތުން ކަން އިނގެން ނެތްކަން ފާހަގަކުރަން. މި މައްސަލަޔާ ގުޅިގެން ޝަފަވީ ހެއްކެއްގެ ގޮތުގަ ޢަބްދުލް މަޖީދު ހާޒިރުކުރަން ބޭނުންވާ ކަމުގަ ވެސް ފާހަގަކުރަން. އެއީ މިރަށުގެ ގޯތި ގޯއްޗާ ބެހޭގޮތުން ގިނަ މައުލޫމާތުތަކެއް ޢަބްދުލް މަޖީދު އެނގިވަޑައިގަންނަވާނެތީ. މި މައްސަލަޔާ ގުޅިގެން ދައުވާ ރައްދުވި ފަރާތުގެ ހާޒިރުގަ ބޭއްވުނު ފުރަތަމަ އަޑުއެހުމުގަ ވެސް ޚިލާފު އުފެދިފައިވާ ފާރަކީ ދައުވާ ރައްދުވާ ފަރާތުން ފާރެއް ނޫންކަމުގަ ބަޔާންކޮށްފައިވާ އިރު، މި މައްސަލަޔާ ގުޅިގެން 14 އޭޕްރީލް 2021ގަ މައްސަލަ ރައްދުވާ ފަރާތުން ގާފަރި ވިލިގިލި ކައުންސިލް އިދާރާއިން ފޮނުވާފައިވާ ސިޓީގަ ހުސްނީހިނާގެ ފާރު ހުރީ ޑިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަތޯ ސުވާލުކޮށްފައި ވުމުން، އެ ފާރަކީ ހުސްނީހިނާގެ ފާރެއްކަމަށް މައްސަލަ ނިމުމުގެ ކުރިން ކޯޓުން ކަނޑައަޅާފައި ވާކަން ފާހަގަކުރެވުނު. ފިކުރީ އިބްރާހީމްގެ ނަމުގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ޑިޕްޓީ ހައުސް ގޭގެ އިންފާރު ރޭނުމަށްޓަކާ ވިލިގިލި ކައުންސިލް އިދާރާއިން އެންގުމުން އެ އިދާރާއިން ދުރުވެ، ގޯތީގެ މިންއެޅިއިރު ޑިޕްޓީ ހައުސްގެ އިންވެގެން އުތުރަށް ހުރި ހުސްނީހިނާގެ ފާރު ހުރީ ޑިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގައި ކަމަށް ވުމުން، ކައުންސިލް އިދާރާއިން ހުސްނީހިނާގެ ވެރިފަރާތަށް އެކި ފަހަރުމަތިން އެންގުމުން ވެސް އެ ފާރު ތަޅާލާފަ ނުވާކަމަށް ބަޔާންކޮށް، މިކަމަށް ޝަރީއަތުން ގޮތެއް ކަނޑައަޅާދިނުމަށް އެދި ހުށަހަޅާފައިވާ މައްސަލަޔާ ގުޅިގެން، ދައުވާކުރާ ފަރާތުން ހުށަހަޅާފައިވާ ކަންތައްތަކަށް އިންކާރުކޮށް، ދައުވާ ރައްދުވާ ފަރާތުގެ ފާރެއް ޑިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގަ ނުހުންނާނެ ކަމަށް ބަޔާންކޮށްފައިވާ އިރު، ޑިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގަ ހުސްނީހިނާގެ ފާރެއް ހުރިކަމަށް ބަޔާންކޮށް، ދައުވާ ކުރާ ފަރާތުން ހުށަހަޅުއްވާ ކަންތައްތަކީ ދައުވާ ކުރާ ފަރާތުން ސާބިތުކޮށްދޭންޖެހޭ ކަމެއްކަން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން 2013/SC.A/28 ގަޒިއްޔާގައި އެނގެން އެބައޮތް. އަނެއް ނުކުތާ. ގާނޫނެއްގައި އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާނަމަ، މަދަނީ ޚުޞޫމަތުތަކުގެ ދައުވާ ސާބިތު ކުރުމަކީ އުސޫލެއްގެ ގޮތުން ދައުވާކުރާ ފަރާތުން އުފުލަންޖެހޭ އިލްތިޒާމެއްކަން ގާނޫނީ އަދި ޝަރުއީ އުސޫލުތަކާއި، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ ނިންމުންތަކަށް ބެލުމުން އެނގެން އޮންނަ ކަމާއި، ދައުވާ ސާބިތުކުރުމުގެ ބުރަ ދެބަޔަކަށް ބެހިގެންވާ ކަމާއި، އެއީ އެކެއް، ދައުވާ އުފުލާ ފަރާތުން އެކަން ޝަރީއަތަށް ސާބިތުކޮށްދިނުމަށް ހެކި ހުށަހެޅުން. ދޭއް، ހުށަހެޅިފައިވާ ހެއްކަކީ އަނެއް ފަރާތުން ހުށަހަޅާފައިވާ ހެއްކަކާ އަޅާ ކިޔާއިރު، އެ ދައުވާ ސާބިތުކުރުމަށް އެކަށީގެންވާ މިންވަރެއްގެ ހެއްކަކަށް ވުން. ހަތެއް، މި އިބާރާތުން ބަޔާންކޮށްފައި އޮތުމުން އެނގެން އޮންނަ ކަމާއި، ނަމަވެސް މި މައްސަލާގެ ނިމުމެއް އިއްވުމުގެ ކުރިން، އެ ފާރަކީ ހުސްނީހިނާގެ ފާރެއްކަމަށް މައްސަލަ ބެއްލެވި ފަނޑިޔާރު ކަނޑައަޅައި، ގާފަލި ވިލިގިލި ކައުންސިލް އިދާރާއަށް ސިޓީއެއް ފޮނުވާފައިވާ ކަމާއި، މެޖިސްޓްރޭޓް ކޯޓުން ފޮނުވި ސިޓީގަ ބަޔާންކޮށްފައިވަނީ ހުސްނީހިނާގެ ފާރު ހުރީ ކޮން ތަނެއްގެ ކަމާ ބަޔާންކޮށްދިނުމަށް ކަމަށް ވާއިރު، ފާރަކީ ވަކި ބައެއްގެ ފާރެއްކަން ކޯޓުން މައްސަލަ ނިމުމުގެ ކުރިން އެކަން ކަނޑައެޅުނީ ކޮން ހަމަޔަކުން ކަމަށް ބަޔާންކޮށްދިނުމެއް ނެތި ކަނޑައަޅާފައިވާކަން. ދެން، ކައުންސިލް އިދާރާއިން މައުލޫމާތު ދީފައިވަނީ ސިޓީގެ މައްޗަށް ބިނާކޮށް ޚިޔާލު އުފެދިފައިވާ ފާރު ހުރީ ޑިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަ ކަމަށް ބަޔާންކޮށްފައި ވީ ހިނދު، މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓް ނުވަވަނަ ޕޮއިންޓުގަ ހުސްނީހިނާގެ ފާރު ހުރީ ޑިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގަ ކަމަށް ކައުންސިލް އިދާރާއިން ފޮނުވާފައިވާ ސިޓީގަ ބަޔާންކޮށްފައިވާކަމަށް ބަޔާންކޮށްފައިވަނީ ކަންވީ ގޮތް އޮޅުވާލެވޭ ފަދަ ގޮތަކަށްކަން ފާހަގަ ކުރަން. އަދި މީގެ އިތުރުން ކައުންސިލް އިދާރާއިން އެ ފާރަކީ ހުސްނީހިނާގެ ފާރެއްކަމަށް ކަނޑައަޅާފައިވާ ނަމަ، އެކަން ކައުންސިލް އިދާރާއިން ކަނޑައަޅާފައިވަނީ ކޮން ކަންތައްތަކަށް ރިއާޔަތްކޮށް ކަމަށް ސާފުކޮށްދިނުމަށް ދައުވާ ރައްދުވާ ފަރާތުން އެދިފައި ވީ ނަމަވެސް، މައްސަލަ ބެއްލެވި ފަނޑިޔާރު އެކަން ސާފުކޮށްދީފާ ނުވާކަން ފާހަގަކުރަން. ދެން ދައުވާ ލިބޭ ފަރާތުން ދިރިއުޅުމުން ގެންދަނީ މާލޭ ކަމަށް ވާތީވެ ވިލިގިލީ ކައުންސިލް އިދާރާއިން އެއްވެސް ފަހަރަކު ހާޒިރުކޮށްފާ ނުވާ ތާގާ ފޯނުން ވެސް ވާހަކަދައްކާފަ ނުވާ އިރު، ފާރު ތަޅާލަން އެއްވެސް ފަހަރަކު ކައުންސިލް އިދާރާއިން ރަސްމީކޮށް އަންގާފަ ނުވާކަން ވެސް ފާހަގަކުރަން. މި މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 13 ވަނަ ނުކުތާގެ ކާފުގަ ފާރު ގުޅިފާވަނީ ހުސްނީހިނާގެ ފެންވަޅު ފާރާ ކަމަށާއި، އެހެންކަމުން އެ ފާރަކީ ހުސްނީހިނާގެ ފާރެއްކަމަށް ބަޔާންކޮށްފާ ވީ އިރު، މީގެ 90 ވަރަކަށް އަހަރު ކުރީއްސުރެ ޓިޕްޓީ ހައުސްގޭގެ ފެންވަޅު ހުރީ ހަމަ އެ ފާރުގެ އަނެއް ފަޅީގަ. މިކަމަށް ޓިޕްޓީ ހައުސްގޭގެ ވެރިފަރާތުން އިންކާރު ކުރާ ނަމަ، ޝަފަވީ ހެކި ހުށަހަޅާނެ ކަމުގައި ވެސް ދަންނަވަން. ހުސްނީހިނާގެ ފެންވަޅު މީގެ ކުރިން ހުރީ ބަދިގޭގެ ހުޅަގު ފަރާތުގެ ކަން އަދި 1987 ވަނަ އަހަރު ހުސްނީހިނާގެ ފެންވަޅު އިރުމަތި ފަރާތަށް ބަދަލުކުރިއިރުވެސް، މި ފާރު އެތަނުގަ ހުރިކަން ދަންނަ މީހުން އަދިވެސް ދުނިޔޭގަ އެބަ ތިބި. އެ ފާރާ އިންވެގެނެއް ނޫން. އެހެންކަމުން ހުސްނީހިނާގެ ވަޅުގެފިލި އަދި ޓިޕްޓީ ހައުސްގޭގެ ވަޅުގެފިލި ވެސް ހުރީ މި ފާރާ ޖެހިގެން ކަމަށް ވީ ހިނދު، މިކަމަށް ރިއާޔަތްކޮށް ފާރަކީ ހުސްނީހިނާގެ ފާރެއްކަމަށް ބުރަވެވޭނީ ކޮން ހަމަޔަކުންތޯ؟ އަނެއް ޕޮއިންޓް. މައްސަލާގެ ޓިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގަ ހުސްނީހިނާގެ ވެރިފަރާތުން ރާނާފައިވާ ފާރެއް ހުރިކަން ސާބިތުކޮށްދޭން ޖެހެނީ ދައުވާ ކުރާ ފަރާތުން. އެކަން އެފަރާތަށް ކޮށްދެވިފާ ނުވާ އިރު، މައްސަލަޔާ ގުޅިގެން ހުށަހަޅާފައިވާ ގާފަރި ވިލިގިލީ ޓިޕްޓީ ހައުސްގެ ރަޖިސްޓްރީގެ ތިންވަނަ ސަފުހާގަ މި ގޯތި ވަނީ އިން ވަކިކުރެވި ހަތަރު ފަރާތުގަ ފާރު ރޭނިފަ. މި އިބާރާތުން ބަޔާންކޮށްފާ ވީ ހިނދު، ގާފަރި ވިލިގިލީ ޓިޕްޓީ ހައުސް ރަޖިސްޓްރީގެ ތިންވަނަ ސަފުހާގެ އެ ރަޖިސްޓްރީއަކީ އެ ގޯއްޗެއް ހަދާދެވޭ ފުރަތަމަ ރަޖިސްޓްރީ ކަމުގަ ބަޔާންކޮށްފާ ވާކަން ފާހަގަކުރަން. އެ ރަޖިސްޓްރީ ހެދި ތާރީހެއް ކަމުގަ ރަޖިސްޓްރީގަ ބަޔާންކޮށްފައިވާ ތާރީހަކީ 6 ޑިސެމްބަރު 2005. ދައުވާކުރާ ފަރާތުން ޓިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަ ރާނާފައިވާ ފާރެއްކަމަށް ބުނާ ހުސްނީހިނާގެ ފާރަކީ 2004 ވަނަ އަހަރު ކުރިން ރާނާފައި ފާރެއް ކަމަށް ވާ އިރު، އިސްވެ ބަޔާންކުރެވުނު ގޯތީގެ ރަޖިސްޓްރީގަ ފާހަގަކޮށްފައިވާ ފަދައިން ޓިޕްޓީ ހައުސް ގެޔަކީ 2005 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 6 ވަނަ ދުވަހު އިން ވަކިކުރެވި ހަތަރު ފަރާތުގަ ފާރު ރޭނިފައިވާ ގޯއްޗެއް ކަމަށް ވީ ހިނދު، ހުސްނީހިނާގެ ފާރެއް ޓިޕްޓީ ހައުސް ގޭގެ އިމުގެ ތެރޭގަ ރޭނި އިރު، އެކަން ހުއްޓުވުމަށް ނުވަތަ އެކަން މަނާކުރުމަށް ކަމާބެހޭ އިދާރާތަކުން ސަމާލުކަމަށް ގެނެސްފާ ނުވާ އިރު، ޚިލާފު އުފެދިފައިވާ ފާރު ހުސްނީހިނާގެޔާ ދެމެދު ޓިޕްޓީ ހައުސް ގޭގަ ފާރު ރޭނުނު ގޮތާއި، އެ ފާރު ހުއްޓާ، ޚިލާފު އުފެދުނު ފާރު ރޭނުނު ގޮތެއް ނޭގުނު އިރު، މައްސަލަ ނިމުނު ގޮތެއް ރިޕޯޓުގެ މި ނުކުތާއިން އަލިއަޅުވާފަ ނުވާކަން ފާހަގަކުރަން. އަނެއް ޕޮއިންޓް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2020/SC.A/80 ގަޒިއްޔާގެ ދިވެހިރާއްޖޭގެ ނިސްބަތް ޓައިޓަލް ނުވަތަ ބިމުގެ ރަޖިސްޓްރީއަކީ ބިމުގެ މިލްކުވެރިކަމާ ބެހޭ ފަހުބަސް ބަޔާންކުރާ ލިޔުނު ކަން ބެލުމުގެ މަފްހޫމަކަށް ރިއާޔަތްކުރާ އިރު، އާންމު އުސޫލަކީ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެއްވެސް ފަރާތެއްގެ ނަމުގަ ބިމެއް ރަޖިސްޓްރީ ކޮށްފަ ވާނަމަ، އެ ބިމާ އެ ބިމުގައި މިލްކުވެރި ފަރާތުގެ މައްޗަށް ގާނޫނުން ލިބިދެވޭ ހައްގުތަކާއި ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމެއް. އެހެން ނަމަވެސް، އިސްތިސްނާއެއް ނެތި އޮންނަ އުސޫލެއް ނޫނޭ. އެގޮތުން އެއްވެސް ފަރާތެއްގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވޭ ބިމެއް އެއީ ކަމާ ގުޅުންހުރި ގާނޫނުތަކާއި ގަވާއިދުތަކުގައިވާ ގޮތުގެ މަތިން ނޫން ގޮތަކަށް ރަޖިސްޓްރީ ކޮށްފައިވާ ބިމެއް ނަމަ، އެ ބިމުގެ ރަޖިސްޓްރީ ބާތިލުކުރުމުގެ ފުރުސަތު އޮތްކަން މިހާތަނަށް ދިވެހިރާއްޖޭގެ ކޯޓުތަކުން އަމަލުކުރަމުން އައި ގޮތުން އެނގޭ. އެއީ މަކަރާ ހީލަތުން ކޮށްފައިވާ ކަމަކަށް ވިޔަސް، ނުވަތަ އެއްވެސް ފަރާތެއްގެ ނުބައި ނިޔަތެއް ނެތް ނަމަވެސް، ގާނޫނުގެ ބުނާ އިޖުރާއަތްތަކާ ޚިލާފަށް ކޮށްފައިވާ ކަމެއް ނަމަ، އެ މީހެއްގެ ނަމުގަ އޮތް ރަޖިސްޓްރީއަކީ ބާތިލް ރަޖިސްޓްރީއެއްކަން ކަނޑައެޅުމުގެ ބާރު ކޯޓުތަކަށް ލިބިގެންވޭ. މި އިބާރާތުން ބަޔާންކޮށްފައިވޭ. އަނެއް ޕޮއިންޓް. މި މައްސަލާގެ ޓިޕްޓީ ހައުސްގެ ހުސްނީނާ ގޯތީގެ ރަޖިސްޓްރީ ކުރަހާފަ ވަނީ ނުބައިކޮށް ކަމަށް ނުވަތަ ޓިޕްޓީ ހައުސްގެ ވެރިފަރާތުން ދީފައިވާ ދޮގު މައުލޫމާތުތަކަށް ބިނާކޮށް ކަމަށް ދައުވާ ރައްދުވާ ފަރާތުން ބަޔާންކޮށްފައިވީއިރު، މި މައްސަލާގެ ތެރެއިން އެކަމާ ގުޅިގެން ގޮތެއް ކަނޑައަޅާފައި ނުވާކަން ފާހަގަކުރަން. އަދި ބަހުސުގެ ބޭނުމަށް ފާރަކީ ހުސްނީނާގެ ފާރެއްކަމުގަ ބެލިނަމަވެސް، އެ ފާރު ހުރީ ޓިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަ ކަން ކަނޑައެޅޭނީ ރަޖިސްޓްރީއާ ގުޅިގެން ހުރި ކަންތައްތަކުގެ މައްޗަށް ކަމުގައި ދެކެން. ނަމަވެސް، މައްސަލާގެ ތެރެއިން އެކަމަށް ގޮތެއް ކަނޑައަޅާފައި ނުވާކަން ފާހަގަކުރަން. މި މައްސަލައާ ގުޅިގެން ބޭއްވުނު ފުރަތަމަ ދެން އެ ވާހަކަތައް އަޅުގަނޑު ކިޔާފިން. ދެން އޮތީ މީގެ އެފަރާތުން ދެން އަޅުގަނޑު ދޭ ޖަވާބު ދެން އޮތީ. ޖަވާބު ދެއްވާނީ ފަހުން. އިނދެވަޑައިގަންނަވާ ގޮތް ވިދާޅުވި. ޝުކުރިއްޔާ އިނގޭތޯ. އެދިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެދެއްވުން. މި ކޯޓުން ނިންމުމަށް އެދިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެދެއްވުން. މި ކޯޓުން އަޅުގަނޑު އެދެނީ މި މައްސަލަ ވީހާވެސް ރަނގަޅު އިންސާފުވެރި ގޮތަކަށް ވީހާވެސް އަވަހަކަށް މައްސަލަ ނިންމަވާ ދެއްވުން. އިންސާފުވެރި ގޮތަކީ ތިބޭފުޅުން ވިދާޅުވާ ގޮތަކަށް މައްސަލައާ މެދުގަ އެދޭ ފަރުވާއެއް ނޫނިއްޔާމު ކޯޓަކުން ނުދެވޭނެ. އެހެންވީމަ، އިންސާފުވެރި ގޮތަކަށް ނިންމާދޭށޭ ބުނީމަ، އިންސާފު އެ ބޭފުޅާއަށް ވަކި ގޮތެއް، މި ބޭފުޅާއަށް ވަކި ގޮތެއް އެހެން އޮންނާނެ. ކޮންމެ ބޭފުޅަކު ވެސް ހުށަހަޅުއްވާއިރުގަ އިންސާފު އެ ބޭފުޅަކު ދެކެވަޑައިގަންނަވާ ގޮތް. އެހެންވީމަ، ތިބޭފުޅުން އިންސާފު ކަމަށް ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތެއްތޯ؟ މައްސަލަ ހުށަހެޅުއްވިއިރުގަ ފޯމުގަ އެބަ ލިޔުއްވާފަ އެދިވަޑައިގަންނަވާ ގޮތް. އެ ގޮތަށް ވިދާޅުވެދެއްވާ. ފޯމް އެގޮތަށް ނެތޭ އަޅުގަނޑު އަތަކު. ފާހަގަކުރައްވާފަ އޮތީ މެޖިސްޓްރޭޓް ކޯޓުގެ ނިންމުން ބާތިލްކޮށްދެއްވާ، ހުސްނުހީނާގެ އަދި ޑިޕްޓީ ހައުސް ގޭގެ ރަޖިސްޓްރީތަކުގަ މައްސަލަ ހުރުމާއެކު ޚިލާފު އުފެދިފައިވާ ފާރުން ފެށިގެން ހުސްނުހީނާ ގެއިން ފެށޭ ކަމުގަ ކަނޑައަޅާދިނުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރުން. ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 180/P2C/2020 ގަޒިއްޔާއިން ބެއްލެވި މައްސަލަ އިސްތިއުނާފް ކުރުމަށް އެދި، ގާފާލި ވިލިގިލި ހުސްނުހީނާގެ މުޙައްމަދު ރަފީޢުގެ ފަރާތުން ގާފާލި ވިލިގިލި ޑިޕްޓީ ހައުސް ފިކުރީ އިބްރާހިމަށް ރައްދުވާ ގޮތަށް ދިވެހިރާއްޖެ ހައިކޯޓުގަ އިސްތިއުނާފް ކޮށްފައިވާ މައްސަލަ އިންކާރު ކުރަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ މި ގާނޫނު އަސާސީ 142 ވަނަ މާއްދާއާއި ޚިލާފަށް އަދި ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހ އާއި އެ މާއްދާގެ ށަވިޔަނީގެ 3 ވަނަ ތިނެއްގައި ވާ ގޮތާ ޚިލާފަށް މައްސަލަ ބެލުމުގަ އަމަލުކޮށްފައިވާ ކަމަށް ބުނެ، އިސްތިއުނާފް ފޯމުގެ ޚުލާސާގަ ބަޔާންކޮށްފައިވާ ނުކުތާތަކާ ގުޅޭ ގޮތުން ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވަނީ، ފަނޑިޔާރުންނަކީ މުސްތަޤިއްލު ބައެކޭ. ފަނޑިޔާރުން އަމަލުކުރާނީ ގާނޫނު އަސާސީއާ ގާނޫނަށެވެ. ގާނޫނު އަސާސީގަ ގާނޫނުގަ ވަކި ގޮތަކަށް ކަނޑައަޅާފައި ނުވާ ކަންކަން ނިންމުމުގަ އިސްލާމީ ޝަރީޢަތުގަ އެކަމެއް ކަނޑައެޅިފައިވާ ގޮތަށް ފަނޑިޔާރުން ރިޢާޔަތްކުރަން ވާނެއެވެ. ފަނޑިޔާރުންގެ މަސައްކަތުގަ ގާނޫނު އަސާސީއާއި ގާނޫނާ އެއްގޮތަށް ކަންތައްތައް ނިންމަން ވާނީ ވަކި ފަރާތަކަށް ބުރަނުވެ، ވަކި ފަރާތަކުން ދައްކާފާނެ ބިރަކަށް ޖެހިލުން ނުވެއެވެ. ތަޢައްޞަބުން އެއްކިބާވެ ތިބެއެވެ. މިހެންނެވެ. އަދި ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ ހާގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް މި ޖަވާބު ފޯމް ލިބިވަޑައިގެންފަތޯ ވަނީ؟ މި އަނެއް ޖަވާބު ހުށަހަޅުއްވާ އިރުގަ މި ތަފްސީލުގަ ހުރި ވާހަކަތައް އަކުރުން އަކުރަށް ވިދާޅު ނުވިޔަސް އެންމެ ރަނގަޅު އިނގޭތަ؟ މިސާލަކަށް ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާއެކޭ އަޅުމެން އެންމެވެސް ވަރަށް ފަރިތަ މާއްދާ. އެހެން މާއްދާ އަކުރުން އަކުރަށް ވިދާޅުވުމުގެ ބަދަލުގަ މާއްދާގަ ބުނާ އެއްޗަކުން ތިބޭފުޅުންނަށް މުހިންމުވަނީ ކޮން ކަމެއްކަން އެހެން ވިދާޅުވެ ދެއްވާފަ ޚުލާސާކޮށްލެއްވީމަ ރަނގަޅުވާނެ އިނގޭތަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައްސަލާގެ އަނެއް ދައުވާ ރައްދުވާ، ދައުވާ ކުރާ މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އެ ދެ ނުކުތާގަ، މި ނުކުތާ ތަފްސީލުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައިވަނީ އެ ފަރާތުން ދެކޭ ގޮތް ކަމުގަ ދަންނަވަން. އަދި ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާއާ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ ޚިލާފަށް މައްސަލަ ބެއްލެވި ފަނޑިޔާރަށް ކުރިމަތިވި ބިރަކީ ކޮބާތޯޔާ، ފަނޑިޔާރު ވަކި ފަރާތަކަށް ޖެހިވަޑައިގެން ކުރެއްވި ގާނޫނާ ޚިލާފް ކަމަކީ ކޮބައިކަން ތަފްސީލުކޮށްފަ ނުވާކަން ދަންނަވަން. އެހެންކަމުން މިއީ އިސްތިއުނާފް ނުކުތާއެއްގެ ގޮތުގަ ބަލައިގަނެވިދާނެ ނުކުތާއެއް ނޫންކަން ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި މައްސަލައާ ގުޅިގެން ޚިލާފު އުފެދިފައިވާ ފާރަކީ މައްސަލަ ރައްދުވާ ފަރާތުން ރާނާފައިވާ ފާރެއް ކަމާއި، ޑިޕްޓީ ހައުސް ގޭގެ އިން ފެށެނީ އެ ފާރުންކަން ސާބިތުކޮށްދިނުމަށްޓަކާ، ޝަފަހީ ހެއްކެއްގެ ގޮތުގަ ގާފާލި ވިލިގިލީ ކުރީގެ ބޮޑު ކަތީބު ޢަބްދުލް މަޖީދު ހާޒިރު ކުރުމަށް ދައުވާ ރައްދުވާ ފަރާތުން އެދިފައި ވީނަމަވެސް، ހެކި ހުށަހެޅި ކަންކަމަކީ ލިޔެކިޔުމުން ސާބިތުވާ ކަންކަން ކަމަށް ބަޔާންކޮށް، ހެކި ހާޒިރު ނުކުރުމަށް ނިންމާފައިވާ ކަމަށް ބުނެ، އިސްތިއުނާފް ފޯމުގަ ބަޔާންކޮށްފައިވާ ނުކުތާތަކާ ގުޅޭ ގޮތުން ދަންނަވަން. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ގޯތި ކަމުގައިވާ ގާފާލި ވިލިގިލީ ހުސްނީ ހިނާގެއާއި ގާފާލި ވިލިގިލީ ޑިޕްޓީ ހައުސްގެ ވަކިކުރުމަށް ދެ ގޯތި މެދުން ކުރީއްސުރެ ރާނާފައިވާ ފާރަކީ އެ ދެ ގޯއްޗަށް ހައްދަވާ ދެއްވާފައިވާ ރަޖިސްޓްރީގެ އަސްލު ޗާޓުގެ މިންތަކާ އެއްގޮތަށް ރާނާފައިވާ ފާރެއްކަން އަންގާދޭނެ އެއްވެސް ހެއްކެއް އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައެއް ނުވާކަން ދަންނަވަން. ޚުޞޫމާތު އުފެދިފައިވާ މި މައްސަލާގަ ހިމެނޭ ދެ ގޯތީގެ މިންތަކަކީ ކޮބައިކަން އަންގާދޭ ޗާޓުތައް ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލީ ކައުންސިލް އިދާރާއިން ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހަޅާފައިވެއެވެ. މިގޮތުން ގާފަލި ވިލިގިލީ ހުސްނީ ހިނާގެއަށް 12 ސެޕްޓެމްބަރ 2006ގަ ހައްދަވާ ދެއްވާފައިވާ ގޭގެ ރަޖިސްޓްރީއާއި، ރަޖިސްޓްރީގަ ކުރަހާ ދީފައިވާ ޗާޓު ހުށަހަޅާފައިވެއެވެ. އަދި މި ޗާޓުން ގާފަލި ވިލިގިލީ ހުސްނީ ހިނާ ގޭގެ މިންތަކަކީ ކޮބައިކަން ވަރަށް ޞަރީޙަކޮށް ކަނޑައެޅިގެން އެނގެން އޮންނައިރު، ޚުޞޫމާތު އުފެދިގެން އުޅޭ ފާރަކީ އެ ޗާޓުން ދައްކައިދޭ އިމުގަ ހުރި ފާރެއް ނޫންކަން ކަނޑައެޅިގެން އެނގެން އޮވެއެވެ. އެ ޗާޓުތަކުން ދައްކާ ގޮތުގަ ޚުޞޫމާތު އުފެދިފައިވާ ފާރަކީ ގާފަލި ވިލިގިލީ ޓިޕްޓީ ހައުސްގެ ގޯތީގެ ބައެއް އެ ފާރާއި އެކު ހިމެނޭ ފާރެކެވެ. މިގޮތުން ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާއެއް ކަމަށްވާ އަޙްމަދު ނާޝިދު ވާސެސް މުޙައްމަދު މުޞްޠަފާގަ ކަނޑައަޅުއްވާފައިވާ ގޮތުން މަދަނީ މުޢާމަލާތްތައް ސާބިތުކުރުމުގެ ވަސީލަތްތަކުގެ ތެރެއިން އެންމެ ހަރުދަނާ އެއް ވަސީލަތަކީ ކިތާބީ މުސްތަނަދު، ރިޓެން ޑޮކިއުމަންޓު ކަމާއި، އެ މުސްތަނަދުގަ ބަޔާންކޮށްފައިވާ ކަންކަމުގެ އިދިކޮޅު ސާބިތު ނުވާހާ ހިނދަކު އެ މުސްތަނަދުގަ ވާރިދުވެފައިވާ ބަޔާންތަކާ ވަޤާއިޢު ފެކްޓްތަކަކީ ޞައްޙަ ބަޔާންތަކާ ވަޤާއިޢުތައް ކަމުގަ ޙުއްޖަތްކަން އެނގެން އޮވެއެވެ. މީގެ އިތުރުން ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާއެއް ކަމަށްވާ ޢަބްދުﷲ ޢާރިފް ވާސަސް އެޕޯލޯ ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑުގަ ކަނޑައަޅުއްވާފައިވާ ގޮތުން، ކޯޓުތަކަށް ހެކީގެ ގޮތުގަ ހުށަހެޅޭ ޑޮކިއުމަންޓްތައް މުސްތަނަދު މައިގަނޑު ގޮތެއްގަ ބެހެނީ ދެބަޔަކަށް ކަން އެނގެއެވެ. އެއީ ރަސްމީ ޑޮކިއުމަންޓް، ޕަބްލިކް ޑޮކިއުމަންޓް އަދި އަމިއްލަ ޑޮކިއުމަންޓް އެވެ. ރަސްމީ ޑޮކިއުމަންޓް ކަމުގަ ބެލެވޭނީ ދައުލަތުގެ އިދާރާއަކުން އެނޫންވެސް އާއްމު މުއައްސަސާއަކުން ލިޔެ ބަލަހައްޓާ ޑޮކިއުމަންޓެވެ. ރަސްމީ ޑޮކިއުމަންޓެއް ސާބިތުކުރުމަށް އެ އިދާރާއަކުން ދޫކުރާ ސަޓިފައިޑް ކޮޕީއެއް އެ ޑޮކިއުމަންޓް ސާބިތުކުރުމަށް ފުދެއެވެ. އެހެންކަމުން މި މައްސަލާގަ ޚުޞޫމާތު އުފެދިފައިވާ ގޯތިތަކުގެ ޗާޓުތަކާއި، އެ ގޯތިތަކުގެ މިންތައް ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލީ ކައުންސިލް އިދާރާގެ ނަންބަރު 407/PO2C/2021/23، 9 ފެބްރުއަރީ 2021ގަ ފޮނުވާފައިވާ ސިޓީއާއި، 407/PO2C/2021/25، 9 ފެބްރުއަރީ 2021ގަ ފޮނުވާފައިވާ ސިޓީތަކުން މި މައްސަލާގަ ޚުޞޫމާތު އުފެދިފައިވާ ފާރަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ގޯތީގެ ބައެއް ނޫންކަން ކަނޑައެޅިގެން އެނގެން އޮންނައިރު، އެ ފަރާތަށް ގާނޫނީ ގޮތުން ހިމާޔަތް ލިބެންޖެހޭ މައުޟޫޢީ ހައްގެއް ނުވަތަ ގާނޫނީ މަރުކަޒެއް އޮތުމުގެ އިޙްތިމާލު ފާޅުކަން ބޮޑުގޮތެއްގަ ގާއިމްވެފަ ނެތްކަން ފާހަގަކުރަން. ދައުވާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދެނީ، މި މައްސަލާގަ ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 180/P2C/2020 ގަޒިއްޔާއިން ނިންމާފައިވާ ނިންމުން ބާތިލް ކުރައްވަން ޖެހޭނެ ޝަރުޢީ އަދި ގާނޫނީ އަސާސެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ ދެއްވުމެއް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ރައްދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިއްޒަތްތެރި ފަނޑިޔާރު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދަންނަވާލަނީ އިސްތިއުނާފަށް ރައްދުވާ ފަރާތުން ލިޔުމުން ހުށަހަޅާފައިވާ ވާހަކަތަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ދޭ ޖަވާބު. އެކެއް. ފަނޑިޔާރަކު ވަކި ފަރާތެއް ޖެހިވަޑައިގަތުމުގެ ގޮތުން ކޮށްފައިވާ ކަމެއްގެ ތަފްސީލު ނެތްކަމުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފައި ވީ ނަމަވެސް، އިސްތިއުނާފް ކުރާ ފޯމުގެ 8.1.1 އިން 8.1.5 އެކަމުގެ ތަފްސީލް ހިމަނާފައިވާނެ. ދޭއް، ވިލިގިލީ ހުސްނީނާ ގެޔާ ވިލިގިލީ ޓިޕްޓީ ހައުސްގެ އިން ވަކިކުރުމަށް ކުރީއްސުރެ ރާނާފައިވާ ފާރަކީ އެ ދެ ގޯއްޗަށް ހައްދަވާ ދެއްވާ ރަޖިސްޓްރީގެ އަސްލު ޗާޓުގެ މިންތަކާ އެއްގޮތަށް ރާނާފައިވާ ފާރެއްކަން އަންގައިދޭނެ އެއްވެސް ހެއްކެއް އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި ނުވާކަމަށް ބަޔާން ކުރާ އިރު، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް ފާހަގަކޮށްފައިވާ ފަދައިން، މި ފާރަކީ ކުރީއްސުރެ ގޯތީގެ ރަޖިސްޓްރީ ހެދުމުގެ ކުރިން ވެސް ރާނާފައިވާ ފާރެއް ކަމާއި، އަދި މި ފާރަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފައިވާ ޓިޕްޓީ ހައުސްގޭގެ ރަޖިސްޓްރީގައި ފާހަގަކޮށްފައިވާ ފަދައިން، އެގޭގެ އިންފާރު ވަކިކުރުމުގެ ގޮތުން ރާނާފައިވާ ފާރެއްކަން ގަބޫލު ކުރެވޭތީ އާއި، ޓިޕްޓީ ހައުސްގޭގެ އިންފާރު ރާނާފަ ހުއްޓާ އެ ފާރުމަތިން އަރައިގެން ޓިޕްޓީ ހައުސްގެ ގޯތިތެރޭގެ އިތުރު ފާރެއް ރޭނުމަކީ ހަމަބުއްދި ގަބޫލުކުރެވޭނެ ކަމެއް ނޫންކަން. އަދި އެކަން އެގޮތަށް ކޮށްފައި ވާނަމަ، އިސްތިއުނާފް ރައްދުވި ފަރާތުން އެ ފާރު ރޭނުމަށް ހުރަސްއަޅާފަ ނުވަނީ ކީއްވެތޯ ވެސް ސުވާލު އެބަ އުފެދޭ. ތިނެއް، ޚިލާފު އުފެދިފައިވާ ފާރު ހުރީ ލިޔުންތަކުން ދައްކާ ގޮތުން ޓިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގައި ކަމަށް އިސްތިއުނާފް ރައްދުވި ފަރާތުން ފާހަގަ ކުރި އިރު، ގާފަރި ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުން ހުށަހެޅި މައްސަލައަކީ ޓިޕްޓީ ހައުސްގޭގެ އިމުގެ ތެރޭގަ އިސްތިއުނާފުކުރި ފަރާތުގެ ފާރެއް ހުރިކަމަށް ބަޔާންކޮށް ހުށަހެޅި މައްސަލައެއް ކަމަށް ވާއިރު، މި ފާރު ހުރީ ޓިޕްޓީ ހައުސްގޭގެ އިމުގެ ތެރޭގަ ކަމާމެދު ޚިލާފެއް ނެތްކަން. ހަތަރެއް، އިސްތިއުނާފު ރައްދުވި ފަރާތުން އެ ފާރަކީ އިސްތިއުނާފުކުރި ފަރާތުން ރާނާފައިވާ ފާރެއްކަން ސާބިތުކޮށްދިނުމުގެ ބޭނުމަށް އެއްވެސް ހެއްކެއް ހުށަހަޅާފަ ނުވާ އިރު، އަދި ޖަވާބު ފޯމުގައި ވެސް އެކަމާ ގުޅިގެން އެއްވެސް ކަމެއް ފާހަގަކޮށްފައެއް ނުވޭ. ފަހެއް، އިސްތިއުނާފުކުރާ ފަރާތުން ހުސްނީނާގެ ކުރީގެ ރަޖިސްޓްރީ ޝަރީއަތުގެ މަޖިލީހަށް ގެނެސްދިނުމަށް އެދިފައިވީ ނަމަވެސް، ކޯޓުން އެކަން ކޮށްދީފަ ނުވާކަން ފާހަގަކުރަން. ނަމަވެސް، މި މައްސަލައަށް އިސްތިއުނާފު ކުރި ފަހުން އިސްތިއުނާފު ކުރާ ފަރާތުގެ ބައްޕަ ހުސްނީނާގެ ކިޔާ ބަންޑާރަ ގޯތީގައިވާ އެންމެހާ އިމާރާތްތަކާ ވަޅުފަދަ ތަންތަން އިސްތިއުނާފު ކުރާ ފަރާތަށް ހިބައިން ދިނުމަށް އޭރު ވިލިގިލީ ކޯޓަށް ހުށަހަޅާފައިވާ މައްސަލަ ނިމުނު ގޮތުގެ ލިޔުންތައް ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުގެ އެދިގެން މި ލިޔުންތައް ވަނީ ލިބިފަ. ނަމަވެސް، ލިޔުންތައް ލިބުނީ އިސްތިއުނާފު ހުށަހެޅި ފަހުން ކަމަށް ވާތީވެ، 8 ޑިސެމްބަރު 2022ގައި މި ލިޔުންތައް އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވަނީ އިސްތިއުނާފު ކުރާ ފަރާތުން ވަނީ ހުށަހަޅާފަ. ހައިކޯޓަށް ވަނީ ހުށަހަޅާފަ. މި ލިޔުންތައް އިސްތިއުނާފު ކުރާ މައްސަލަޔާ ގުޅިގެން ހުރި ޝަރުއީ ލިޔުންތަކެއް ކަމަށް ވާތީ މިއަދުގެ އަޑުއެހުމުގައި މިދެންނެވި ލިޔުންތަކާ ގުޅޭގޮތުން ޝަރީއަތުން ގޮތެއް ކަނޑައަޅާ ދެއްވުމަކީ އިސްތިއުނާފު ކުރާ ފަރާތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް ކަމުގައި ދަންނަވަން. ދަށު ކޯޓުގެ މަރުހަލާގެ މި ލިޔުންތައް ހުށަހެޅިފައި ނުވަނީ، މި ލިޔުންތަކަކީ ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުގައި ހުރި ލިޔުންތަކަކަށް ވާތީވެ، ލިޔުންތަކާ ގުޅިގެން އަމަލުކުރަންވީ ގޮތެއް އަންގާފައި ނުވާތީ. މިހާރު މި އަޅުގަނޑު މި އެފަރާތަށް ދޭން އޮތް ޖަވާބަކީ. ހަމަ އަޅުގަނޑު މި އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި އިސް ފަނޑިޔާރުގެ އަރިހުން އަޅުގަނޑު އެދެނީ، މިހާރު އަޅުގަނޑު ވާނީ ކުރިން މި ކޯޓަށް ހުށަހަޅާ، މި އެ ލިޔުންތަކާ ބެހޭގޮތުން ގޮތެއް ނިންމަވާ ދެއްވުން މިއަދުގެ އަޑުއެހުމުގަ. ވިދާޅު ދެއްވަފާނަންތޯ މިހާރު ދަށު ކޯޓަށް ހުށަނޭޅޭ ލިޔެކިޔުންތަކެއް މަތީ މަރުހަލާއިން ބަލައިގަންނަން ޖެހޭ ވަރަށް އިސްތިސްނާއީ ހާލަތްތަކެއް މި އޮންނަނީ. އެއީ ކޮން ހާލަތެއްތޯ މި މައްސަލާގަ އޮތީ؟ ދެންމެ ވިދާޅުވީ އެއީ މެޖިސްޓްރޭޓް ކޯޓުގަ ހުރި ލިޔެކިޔުންތަކެއް ވީމައޭ ހުށަނޭޅުއްވަނީ. ކިހިނެއްތޯ އޮންނަނީ؟ ކޯޓުން ޖެހޭތޯ ކޯޓުގަ ހުރި މައްސަލަޔާ ގުޅޭ ހަމަ ހުރިހާ ލިޔެކިޔުންތައް ކޯޓަށް އެއް ޒަމާނެއްގަ ހުށަހެޅުނު ލިޔެކިޔުންތައް ވެއްޖެ. ކިހިނެއްތޯ ކޯޓަށް އިނގޭނީ އެއީ އެ މައްސަލަޔާ ގުޅޭ ލިޔުމެއް ކަމެއް ވެސް؟ މިހާރު އަޅުގަނޑު މި ބައްޕަ މިގެ ހިބައިން އަޅުގަނޑަށް މި އަޅުގަނޑަކީ މި ދާއިމީ ގޮތެއްގަ މާލޭގެ ދިރިއުޅެމުންދާ މީހެއް. އުމުރުން 9 އަހަރުން ފެށިގެން މާލޭގެ ދިރިއުޅެނީ. ދެން ބައްޕަގެ މުސްކުޅި ގޭގަ ހުރި އެންމެ ހަގު މީހާ އަޅުގަނޑު. ދަށު ކޯޓުގަ ފާހަގަ ކުރެއްވިންތޯ ހިބަ މައްސަލަ ހިނގި ވާހަކަޔާ އެ މައްސަލާގެ ލިޔެކިޔުންތަކަށް ރިއާޔަތްކޮށްދިނުމަށް އެދިވަޑައިގެންނެވިންތޯ؟ އަޅުގަނޑު ތަކުރާރުކޮށް އެދުނިން ކޮބާހޭ މިގެޔަށް ފުރަތަމަ ހަދާދިން ރަޖިސްޓްރީ. އެއީ ޝަރީއަތުން ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. ތިބޭފުޅާ ކަމެއް ހުށަހަޅުއްވާ ކަމަށް ވެއްޖާމަ އެ ކަމެއް ހުށަހަޅުއްވަން ޖެހޭނީ އެއާ ގުޅޭ. މިސާލަކަށް ގަބޫލު ކުރެވުނީ ދަށު ކޯޓުގަ އޭގެ ކުރީ މައްސަލަ ހިނގާފަ އޮތް ކަމަށް ވާނަމަ، އެ ކޯޓަށް ހުށަހަޅުއްވާނެ ނޫންތޯ ލިޔެކިޔުންތައް ހޯއްދަވަން. މަސައްކަތް ކުރެއްވިންތޯ؟ މި ދަންނަވަން، މިހާރު މި މައްސަލަ، މި ހިބައިން އަޅުގަނޑަށް ގެ ދިނީ އިނގޭތޯ؟ ދެން ދިނީމަ އެ ހިބަޔާ ހަވާލުވީ ވެސް އަޅުގަނޑެއް ނޫން، އަޅުގަނޑުގެ ބޭބެ. ދެން ބޭބެ އަތުގަ ހުރިހާ ލިޔުންތަކެއް ވެސް ހުރި. ދެން އަޅުގަނޑު ހީނުކުރަން މި ގޯތީގެ ރަޖިސްޓްރީ ހަދާފަ ދިންއިރުގައި މިކަހަލަ މިސްޓޭކެއް ނުވަތަ މި އޮޅުންތަކެއް ހުންނާނެ ކަމަކަށް. އެކަން އެނގުނީ ދެން ހުންނާނެ ކަމަށް ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް މި މައްސަލަތަކެއް މި ހިނގާގެން އުޅޭތީ އަޅުގަނޑު ހިތަށް އެރީ އެ ލިޔުންތައް މިކޮޅަށް ގެންނާނީ. ދެން އެ ލިޔުންތައް އަޅުގަނޑު މިކޮޅަށް ގެނައީ. އިނގޭތޯ؟ ބޭބެ މެދުވެރިން އެއްޗިތައް މި ގެނައީ ކޯޓުން ހޯދައިގެން. ގެނައިރުގަ ވީގޮތެއް މި ވިލިގިލީ، އޭރުގެ ވިލިގިލީ އޮފީސް، ކައުންސިލެއް ނޫން. ވިލިގިލީ އޮފީހުން މި ބައްޕަ ހުށަހަޅާފަ އޮތް ހިބަޔާ ބެހޭ ގޮތުން ކޯޓުން އެދިފަ، ވިލިގިލީ ކޯޓުގައި. ވިލިގިލީ ކޯޓުން އެދިފަ އޮންނަނީ މި ގޯއްޗާ ބެހޭ ގޮތުން ތިފަރާތުން މި ގޯތީގެ ޗާޓާ މި ރަޖިސްޓްރީއާ މި ހުރިހާ މައުލޫމާތުތަކެއް ހުށަހަޅާ ދިނުމަށް ވިލިގިލީ ކޯޓުން އެދުންހާއިރުން، ވިލިގިލީ އޮފީހުން ފޮނުވާފައި ޗާޓާ އަދި މި ޝަރީއަތް ނިންމި ގޮތުގެ ރިޕޯޓާ. އެ ޗާޓުގައި އެބަ ބުނޭ މި އެ ގޯތީގެ މިންތަކަކީ މީކަން. އެހެންނަމަވެސް ފަހުން ހަދާދިން ރަޖިސްޓްރީގެ އެ މިންތަކެއް ނެތް ޖަހާފަ. އެކަމަކު އަޅުގަނޑަށް މި ރަޖިސްޓްރީ މި ލިބުނު އިރުގެ ދަށު ކޯޓު، އަޅުގަނޑު ސުވާލަކީ ދަށު ކޯޓުގެ ތި ވާހަކަތައް ދެއްކެވިންތޯ؟ ދަށު ކޯޓުގެ ނުދައްކާ ވާހަކައެއް މަތީ މަރުހަލާ މިހާރު އަޅުމެން އަލުން މައްސަލަ ހުޅުވައިގެން ބަލަނީކީއެއް ނޫން. އަޅުމެން ބަލާނީ ހަމައެކަނި ދަށު ކޯޓުން މައްސަލަ ބެލުމުގަ ގާނޫނީ ގޮތުން ހެދިފަ އޮތް ގޯހެއް ކަމަށް ތިބޭފުޅުން މި ފާހަގަ ކުރެއްވި ދެ ނުކުތާގަ އެ ހުރި ކަންތައްތަކުގެ ތެރެއިން އެކަނި އަޅުމެން މައްސަލަ ބަލާނީ. މައްސަލާގަ ވާގިއާތައް ހުރީ ކިހިނެއްތޯ އެ ބަލާ އެއާ މެދުގަ ގޮތެއް ނުނިންމާނެ އާއްމު އުސޫލަކުން. ދެން ދަށު ކޯޓެއް ކަމެއް ހުށަނޭޅި އޮތީ ވަރަށް އިސްތިސްނާއީ ހާލަތެއް ސަބަބެއް މެދުވެރިވެގެން އޮވެއްޖެ ކަމަށް ވެއްޖެއްޔާމު އެކަން ފާހަގަކޮށްދެއްވީމަ، އެފަރާތުން ވެސް ވިދާޅުވާ އެއްޗަކަށް ބަލާފަ، ޝަރީއަތުން ގާނޫނީ އުސޫލުތަކަށް ރިއާޔަތްކޮށްފަ، ލިޔުން ބަލައިގަތުމާ މެދުގަ ގޮތެއް ކަނޑައެޅި. އެ ސަބަބަށްޓަކާ މި އަހަނީ ސާފުކުރަން ބޭނުންވާ ސުވާލަކީ، އެފަދަ އިސްތިސްނާއީ ހާލަތެއްގެ ގޮތުގަ މި މައްސަލާގަ އޮތް ހާލަތަކީ ކޮބައިތޯ؟ މި ހާލަތަކީ އަޅުގަނޑު ހަމަ މި ކުރިން ވެސް ދެންނެވި ފަދައިން މިހާރު ވިލިގިލީ ކޯޓުގެ މި މައްސަލަ، މެޖިސްޓްރޭޓް ކޯޓުގެ މި މައްސަލަ ހިނގަމުން ދިޔައިރު އަޅުގަނޑު ތަކުރާރުކޮށް އެދުނިން މި ގޯއްޗަށް ފުރަތަމަ ހަދާ ދެއްވާފަ ރަޖިސްޓްރީ މި ކޯޓް ގެނެސްދިނުމަށް. އެކަމެއް ނުކުރެވުނު. ކިހިނެއްތޯ ކޯޓުން ގެންނާނީ؟ މިހާރު ކޯޓުން ގެނެވޭނެތާ؟ މިސާލަކަށް ކޯޓާ ތާ އޮފީސްތަކާ ގުޅިފަ ހުންނަ އަތޮޅު އޮފީހާ، އޭރު ހުންނަ އަތޮޅު އޮފީހާ، ރަށު އޮފީހާ، އެތަންތާގެ ލިޔުންތައް ހުންނާނެ. އަޅުގަނޑު އަތުގެ ރަޖިސްޓްރީ ނެތި. އެ ރަޖިސްޓްރީ ނެތި. އެމަ އެ ރަޖިސްޓްރީ ހުރި މިންތަކެއް އަޅުގަނޑަކަށް ނޭނގެ. އެމަ އަޅުގަނޑު މި އޭރު އަޅުގަނޑު އެދުނު އެދުމަކީ، ބައްޕަގެ އިރުގެ މި ގޯއްޗަށް ހަދާ ދެއްވާފަ މިހާރު ތި ހުށަހަޅުއްވަނީ ފުރަތަމަ ރަޖިސްޓްރީތޯ؟ އާ ލިޔުމެއްގެ ގޮތުގަ ތި ހުށަހަޅުއްވަނީ ފުރަތަމަ ރަޖިސްޓްރީތޯ؟ ނޫން، ނޫން، މި ގޯއްޗަށް ދެވަނަ ރަޖިސްޓްރީ މި. އާ ލިޔުމެއްގެ ގޮތުގަ ހުށަހެޅުމަށް ތި އެދިވަޑައިގަންނަވަނީ ގޯއްޗަށް ހަދާދެވުނު ފުރަތަމަ ރަޖިސްޓްރީތޯ؟ އެހެން، ފުރަތަމަ ރަޖިސްޓްރީ ގެނެސްދިނުމަށް. އޭތި އަޅުގަނޑު މިހާރު ފުރަތަމަ ރަޖިސްޓްރީ މި އަޅުގަނޑުގެ ނަމަށް ރަޖިސްޓްރީ ބަދަލު ކުރަން ވެގެން ހުށަހެޅީމާ، ބައްޕަގެ ނަމުގެ ހަދާފަ ރަޖިސްޓްރީ ކެންސަލް ކޮށްފަ އަޅުގަނޑު ނަމަށް ރަޖިސްޓްރީ ބަދަލު ކުރީ. ބަދަލު ކުރިއިރު އޭގެ މިންތައް ހުރީ ގޯސްކޮށްކަން މި އެގުނީ އަޅުގަނޑަށް. އެ ހިބަފަތުން އަޅުގަނޑަށް މި އެގުނީ އެކަން. ވިލިގިލި ކޯޓުން، ވިލިގިލި އާ ލިޔުމެއްގެ ގޮތުގަ ހުށަހަޅުއްވަނީ ކޮން ލިޔުމެއްތޯ؟ އަޅުގަނޑު އާގިއުމަންޓް ގޮތުން ހުށަހަޅަނީ އެކަން ރަނގަޅުކޮށްދިނުމަށް. އެއީ ވިލިގިލީ ކޯޓުން، ވިލިގިލީ އޮފީހުން ފުރަތަމަ ފޮނުވާފައި ޗާޓު ކިހިނަކުންތޯ މިހާރު އެއްފަހަރު މިހިން ބުނެފަ، ދެވަނަ ފަހަރު ވިލިގިލީ ކައުންސިލުން މިހިންދޭ. އެ ދެގޮތަކަށް ދެފަހަރު ދެވާހަކައެއް ނުދެއްކޭނެ ދޯ؟ އާ ލިޔެ ކިޔުމަކީ ކޮބައިތޯ؟ ކީކޭތޯ؟ އާ ލިޔެ ލިޔުމަކީ ކޮބައިތޯ؟ އެ ފުރަތަމަ މިހާރު މި ގޯއްޗަށް ހެދި ރަޖިސްޓްރީ ކޮބާތޯ އަޅުގަނޑު ސުވާލު ކުރީމާ ގާޒީ ބުނަނީ އެ އެއްޗިއްސެއް މިހާރަކު ނެތޭ ވިލިގިލީ ކޯޓަކު. ދެން އަޅުގަނޑުގެ މި ކޯޓަށް އަލަށް ހުށަހަޅުއްވާ ލިޔުމަކީ އަޅުގަނޑު މި ކޯޓަށް އަލަށް ހުށަހަޅާ ލިޔުމަކީ މި ހިބައިން ބައްޕަ އަޅުގަނޑަށް ދިންއިރުގައި ދީފައި ހިބަފަތާ އަދި ވިލިގިލީ އޮފީހުން ކުރަހާ ދީފައި ޗާޓާ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ލިޔެކިޔުން ބަލައިގަތުމާ މެދުގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އަނެއް ދަށު ކޯޓަށް ހުށަނޭޅޭ އެއްޗެއް މަތީ މަރުހަލާ ކޯޓަށް ހުށަހަޅައިގެން އަލުން އެ މައްސަލަ ބެލެވިދާނެ. އެހެންވީމާ އަޅުގަނޑު އިންކާރު ކުރޭ އެ ލިޔުންތައް ބަލައިގަންނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މިހާރު އެބަ ހުރި ހާލަތްތައް އެ ފަރާތުން ސަބަބެއްވެސް ވިދާޅުވެއްޖެ. އެހެންވީމާ، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެހެން ދެންނެވިޔަކަސް އަދި ނުވާނެ. ގާނޫނީ އުސޫލު ކަނޑައެޅިފަ ހުރި ކަމެއް މި ދަށު ކޯޓަށް ނުހުށައެޅޭ ލިޔެކިޔުންތައް މަތީ މަރުހަލާއިން ބަލައިގަތުން. އެފަދަ އިސްތިސްނާއީ ހާލަތެއް އޮތްތޯ ނުވަތަ ނޫންތޯއާ މެދުގަ އެ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އަލީގަ ދެކެވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވަނީ އަނެއް މައްސަލަ ދަށު ކޯޓުގަ ހިނގިއިރުގަ ދަށު ކޯޓަށް ހުށަނާޅާ ހުރި ލިޔެކިޔުންތަކެއް މަތީ މަރުހަލާ ކޯޓަށް ހުށަހަޅަން ޖެހޭ ވާހަކަ. އެއްވެސް ހާލެއްގަ މި ދަށު ކޯޓުގަ މައްސަލަ ހިނގިއިރުގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަކުން އެ ވާހަކައެއް ދައްކަވާފައެއް ނެތް. އަދި އެ ލިޔުންތަކެއް ހޯދާކަށް މަސައްކަތް ކުރައްވާފަވެސް އޮތްކަމެއް އަޅުގަނޑުމެންނަށް އެނގޭކަށް ނެތް. އަދި މިހާރު އެ އުފައްދާ އުޅޭ ލިޔުންތަކަކީ އެއީ އަޅުގަނޑު މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވަކީލެއް ހައިސިއްޔަތުން ގަބޫލު ކުރާނެ އެއްޗެއް ނޫން. އެހެންވީމާ، މި ދަށު ކޯޓުގެ މަހުޟަރު ބަޔާންތަކަށް ބަލާއިރުގަ އެފަރާތުން ފާހަގަ ކުރައްވާފަ އެބައިން އެ ފުރަތަމަ ރަޖިސްޓްރީ ހޯދާދިނުމަށް. އަދި ހަމަ އެ ވިދާޅުވާ ގޮތަށް ޝަރީއަތުން ވެސް ވިދާޅުވެފަ އެބައިން ލިޔުން ގެންނަވާނެ ކަމަށް ވެސް. އެކަމާ މެދުގަ ކީކޭތޯ ވިދާޅުވީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި ޝަރީއަތް ކުރަމުން ދާއިރުގަ އަނެއް މައްސަލަ ރައްދުވާ ފަރާތު ނުވަތަ މައްސަލަ ހުށަހަޅާ ފަރާތުގެ ކަމެއް އެކަމާ ގުޅޭ ހެކިތަކެއް ހުށަހެޅުމަކީ، އެއީ އެއްވެސް ހާލެއްގަ ކޯޓުން އަމިއްލައަށް އިސްނަގައިގެން ކުރަންޖެހޭނެ ހާލަތެއް ނޫން. މި ބާވަތުގެ މައްސަލަތަކުގަ މި ބާވަތުގެ މައްސަލަތަކުގައި ވެސް އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، މި ގޭގެ ރަޖިސްޓްރީއަކީ ހަމައެކަނި މި ކޯޓު މި އަނެއް އެ ކައުންސިލެއްގަ އޮންނަ އެއްޗެއް ނޫން. ގޭގެ ރަޖިސްޓްރީގެ އަސްލު އޮންނާނެ، ދެ އަސްލެއް އޮންނާނެ. އެއް އަސްލަކީ ގޭގެ ވެރިފަރާތުގެ އަތުގަ އޮންނަ އަސްލެއް، ދެވަނަ އަސްލަކީ މި ރަޖިސްޓްރީ ހަދާދޭ މި ތަނުގަ އޮންނަ އަސްލެއް. އެއީ މި ރަށު ކައުންސިލް ވިޔާ ކައުންސިލް، އަދި ސިޓީ ކައުންސިލް ވިޔާ ސިޓީ ކައުންސިލް. މި ދެތަނުން ކުރެ ކޮންމެސް އެއްތަނެއްގަ އަބަދުވެސް ރަޖިސްޓްރީގެ އަސްލު ވާނެ. އެހެންވީމަ، އެ ދައްކާ ވާހަކަތަކަކީ އެއީ ގަބޫލުކުރެވޭ ވާހަކަތަކެއް ނޫންކަން ދަންނަވާލަން. ޝުކުރިއްޔާ. ދެން އިއްޒަތްތެރި އިސް ފަނޑިޔާރު މި އަނެއް ދައުވާ މި އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ވިދާޅުވެއްޖެ މި ލިޔުންތަކާ ބެހޭ ގޮތުން އެއްވެސް ހާލެއްގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މިއުޅެނީކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ އިމުގެ ބައެއް އިތުރަށް ހޯދުމުގެ މަގްސަދެއް ނޫން. އިސްތިއުނާފު ރައްދުވާ ފަރާތު ބޭތުން ކުރި ސުވާލަށް ޖަވާބު ދެވުނީމަ ދެން މި އަޅި ފުރުސަތު އަރުވާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. މި އަނެއް އެ ލިޔުމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދެންމެ ތި ދެކޭ ވާހަކަތަކަށް އަނެއް ދިރާސާ ކުރުމަށް ފަހުގަ ބަލައިގަންނަން ޖެހޭ ލިޔެކިޔުމެއް ކަމުގަ ވާނަމަ، އަދި އަޑުއެހުމަށް ބާއްވަން ޖެހިއްޖެ ކަމަށް ވާނަމަ، ފުރުސަތު އަރުވާނަން. ބަލައިގަންނަން ނުޖެހޭ ލިޔުމެއް ކަމުގަ ވާނަމަ، އިތުރު އަޑުއެހުމަކާ ނުލާ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދަން. އިނގޭ. ދެން ވިދާޅުވެދެއްވާނަންތޯ މި މައްސަލާގަ އަސްލު މައްސަލާގެ ހުސޫމަތަކީ ކޮބާތޯ؟ ތުރާފިލުވުމުގެ މައްސަލައެއްތޯ ނޫނިއްޔާ މި ރަޖިސްޓްރީގެ މިންތައް ގޯސްވެގެން ހުށަހެޅިގެން އުޅޭ މައްސަލައެއްތޯ؟ ތުރާފިލުވުމުގެ މައްސަލައެއް ގޮތުގަ މީތި ހުށަހެޅިފަ އޮތީ. މި އިސްތިއުނާފު ފަރާތުން ވިދާޅުވެދެއްވާނަންތޯ މި މައްސަލާގެ މައިގަނޑު ގޮތެއްގަ އެފަރާތުގެ އިސްތިއުނާފު ބިނާކޮށްފަ މިވަނީ މި ފާރު ރޭނި ފަރާތެއް ސާބިތު ކުރުމާ ގުޅޭ ގޮތުން. އެކަމާ މެދުގަ ދަށު ކޯޓުގަ އެ ފަރާތުން ދަށު މަރުހަލާގަ ވެސް ސުވާލު އުފައްދާ ކަމެއް ފާރު ރޭނުނީ ފާރަކީ ކޮން ފަރާތެއްގެ ފާރެއް ކަމަށް. އަދި އެކަމާ ގުޅިގެން އިސްތިއުނާފު ޖަވާބުގަ ވެސް ވަކި ކަމެއް ފާހަގަ ކުރައްވާފައެއް ނުވޭ. ކީކޭތޯ ވިދާޅުވާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި އިސް ފަނޑިޔާރު މި މައްސަލާގެ އަނެއް ދައުވާ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ މި އަސްލު މައިގަނޑު އެއްޗަކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ މި ރަޖިސްޓްރީގަ، ގޭގެ ރަޖިސްޓްރީގަ ހުރި މިންތައް، އެ މިންތައް ސާފުކޮށްދިނުމަށް ހުށަހެޅި، އަދި އެ މިންތައް ހަމަކޮށްދެއްވުމަށް. އެހެންވީމަ، އެގޮތަށް އަނެއް ކޯޓަށް މައްސަލަ ހުށަހެޅިގެން ބެލިއިރުގަ، އަދި ރަށު ކޯޓު، ރަށު މި ކައުންސިލަށް އެ ޖަވާބު ހޯދަން އަނެއް ރަށު ކައުންސިލުން މި ބޭފުޅުން ދުރުވެ، އެ ގޯތީގެ މިންތައް. ދަށު ކޯޓަށް ހުށަހެޅުއްވި މައްސަލަޔަކީ، ތިބޭފުޅުންގެ ގޯތި ތެރޭގަ ހުސްނުހީނާގޭ ފާރެއް ހުރިކަމަށް ހުސްނުހީނާގެ ފަރާތުން، މީހުންގެ ފަރާތުން ފާރާ ރާނާފަ ހުރީމަ އެ ފާރު ތަޅާލުމަށް އެދި ހުށަހެޅުނު މައްސަލައެއް ނޫންތޯ؟ އެ ފަރާތުން ސުވާލު މި އުފައްދަނީ އެ ފާރަކީ އެ ފަރާތުން ރޭނި ފާރެއް ނޫނޭ، އެ ފަރާތުގެ ފާރެއް ނޫނޭ. ދެންމެ ހުށަހަޅުއްވަމުން ވެސް ވިދާޅުވެއްޖެ، ފާރު އިނީ ތިބޭފުޅުންގެ ގޯތީގެ އިމުގެ ތެރޭގަ ކަމާމެދުގަ ސުވާލެއް ނެތްކަން. މިހާރު ސުވާލަކީ ފާރު ރޭނީ ކޮން ފަރާތަކުންތޯ؟ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އަޅުގަނޑުމެންނަށް ވެސް ފާރު ރޭނި ފަރާތެއް ސާފެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި މައްސަލަޔަކީ އަޅުގަނޑުމެން ގޯތި ތެރޭގަ އެފަރާތުގެ ފާރެއްތޯ ނުވަތަ ނޫން ފާރެއްތޯ ހުރި ފާރަކީ މި އަޅުގަނޑު މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ ގޯތީގެ އެތެރޭގެ ބައެއްގެ ތެރޭގަ ހުރި ފާރެއް. އެ ފާރު ހުރީ އިސްތިއުނާފު ރައްދުވާ ފަރާތު ގޯތި ތެރޭގަ. އެހެންވީމަ އެ ފާރު ނައްތާލަން މި ޖެހެނީ. އެ ފާރު ނައްތާލާއިރުގަ އިސްތިއުނާފު ކުރައްވާ ފަރާތުން އެބަޖެހޭ އިސްތިއުނާފު ކުރައްވާ ފަރާތުގެ އިމުގަ ފާރެއް ރާނަން. އެ ފާރު ނުރާނާ އިސްތިއުނާފު ރައްދުވާ ފަރާތު މި ފާރު ތަޅާލާފި ކަމަށް ވަންޏާ އެ ގޯތި ހާމަވެގެން އެބަދޭ. އެހެންވީމަ އެ މަސްލަހަތަށްޓަކާ އެ ފާރު ތަޅާލަން ނޫނީ އެ ފާރު ނަގާލަން އެ މި އިސްތިއުނާފު ރައްދުވާ މި ކުރެއްވި ފަރާތަށް މި ހުށަހެޅި މައްސަލައެއް. އެހެންނަމަވެސް އިސްތިއުނާފު ތިބޭފުޅުންނަށް ހުރަހަކީ ކޮބާތޯ؟ ތިބޭފުޅުންގެ ގޯތީގަ ހުރި ފާރެއް، އެ ފަރާތުން ރޭނި ފާރެއް ކަމަށް އެ ފަރާތަކުން ނުއެއް ބުނޭ. ދެން ނައްތާލުމަށް ކޯޓު އަމުރެއް ބޭނުންވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން މި މައްސަލަ ނިމިފަ އޮތީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ ގޯތި ތެރޭގަ ކަން ފާރު ހުރީ. އަދި މިންތައް އެޅިއިރުގަ ވެސް އެ މިންތަކަކީ ވެސް އަނެއް ފާރުގެ މި ލައިގެން ހުރި މިންތަކެއް ކަމަށް. އެހެންނަމަވެސް އެ ފާރު ނައްތާލަން އަނެއް ކޯޓު ހުކުމް ކުރައްވާފައެއް ނުވޭ، އަނެއް އިސްތިއުނާފު ރައްދުވާ ފަރާތަކަށް. އެ ފާރު ހުރީ އަނެއް އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ އިމުގެ ތެރޭގަ ކަމަށް ނިންމާފަ އޮތީ. ދެން އެހެންނަމަވެސް މީގަ މަސްލަހަތަކީ އިސްތިއުނާފު ކުރައްވާ ފަރާތުގެ މި ފާރެއް މި ކަން ބޮޑަށް ބެލެވެނީ އެ ބޭފުޅުންތައް ރާނާފަ އިންނާނެ. އެ ދުވަސްވީ ފާރެއް. ދެން ފާރުގެ އަސްލު ވެރިފަރާތަކީ ކޮބާކަމަށް އަޅުގަނޑުމެންނަށް ވެސް ހިޔާލު އުފެދިފަ މި އެނގިފައެއް ނެތް. އެހެންވީމަ އެ ފާރު ނައްތާލުމަށް ކުރީގަ އަޅުގަނޑުމެން ވެސް ބޭނުންވާނެ ދޮއްތޯ އެ ފާރު އެ ފަރާތުން ތަޅާލެވެން އޮތިއްޔާ އެ ފަރާތުގެ އިމުގަ ފާރެއް ރާނާފަ ކީއްވެގެންތޯ ތަޅާލަން. ތި ފަރާތުގެ ގޯތީގަ ހުރި، ތި ފަރާތުގެ އިމުގެ ތެރޭގަ ހުރި ފާރެއް، ތި ފަރާތުގެ ފާރެއް އެ ފަރާތުން ނައްތާލަން ޖެހެނީ؟ އެ ފަރާތުން ފާރު އަމުރަކަށް އެދިވަޑައިގެންފަ އޮތީ އެހެން ނޫންތޯ؟ އަމުރު ކުރައްވާފަ އޮތީ އެހެން ނޫންތޯ؟ އެއް މަސް ދުވަހުގެ ތެރޭގަ އެ ފާރު ތަޅާލުމަށް ނޫންތޯ؟ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، މި ފާރު ތަޅާލާ އިރުގަ މި ފާރާ އެކީގަ އެބޭފުޅުން ގޭގެ ބައެއް އެބަ ދޭ. އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އެގޭގެ ބައެއް އެ ފާރު ތަޅާލާ އެގޭގެ ފާރު އެއްކޮން ތަޅާލީމަ އެގޭގެ އެއްބައި އެ ދިޔައީ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ މީހެއްގެ ގޭގެ ފާރެއް ތަޅާލެވޭނީ؟ އަދި މި އިމުގެ މި މައްސަލަ ޖެހުމުގެ ފާރާ އެކީގަ ދަމާލެވޭ ރޮގު ދަމާލާ އިރުގަ އެބޭފުޅުން ގޭގެ އެ ފާރު އެބަދޭ، އަނެއް ފާރު އެބަދޭ. އެ ގޭގެ ފާރު އެބަދޭ. އަދި މި އަނެއް ގޭގެ ގޯއްޗާ ގޯތީގެ އެހެން އިމާރާތަކާ ގުޅިފަ ހުރި ފާރެއް. އާދެ، އާދެ. ގެޔާ ގުޅިފަ ހުރި ފާރެއް އެބަހުއްޓޭ މި ފާރާ ގުޅިފަ. އެހެންވީމަ އެ ފާރު ތެދުކުރަން ގުޅާލާ މި އިމު ހަމަކުރާ އިރުގަ އެ ފާރު އެބަދޭ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ގޭގެ ފާރެއް ތަޅާލެވޭނީ ހަމަވާ ގޮތަކަށް؟ އެހެންވީމަ އެބޭފުޅުން ދޮއްތޯ އެކަންތައް ރަނގަޅު ކުރެއްވޭނީ. އެހެންވީމަ މިކަންތައް އަޅުގަނޑުމެން އަހަރެންވެސް މި ފާރު ތަޅާލާކަށް މާ ބޮޑު ކަމެއް ނޫން ދޮއްތޯ ފާރު. އެކަމް ފާރު ތަޅާލާ އިރުގަ އިމަށް ސީދާ ކުރާ އިރުގަ އެ ގޭގެ ފާރުވެސް އެބަދޭ. ދަށު ކޯޓުގެ މަރުހަލާގައި އެފަރާތުގެ ފާރެއްކަން ސާބިތުކޮށްފަ ވޭތޯ؟ ދަށު ކޯޓުގަ ވެސް އެފަރާތުގެ ރާނާފަ ފާރެއްކަން ސާބިތެއް ކޮށް ނުދެވޭ. އެހެންނަމަވެސް މި ދަންނަވާ އެއްޗަކީ އަޅުގަނޑުމެން އެ ފާރު ޝަރީއަތުގެ ސުވާލަށް ޖަވާބު ދެއްވާ އިނގޭތޯ؟ މިހާރު މި ފުރަތަމަ ސުވާލަކީ، އެ ފަރާތުގެ ފާރެއްކަން ދަށު މަރުހަލާގަ މި މައްސަލަ ބެލިއިރު ސާބިތުވެފަ އޮވޭތޯ ނޫންތޯ؟ އެ ފަރާތުގެ ފާރެއްކަން ސާބިތުވެފައެއް ނެތް. އަދި ފާރު ރޭނި ފަރާތެއް އެހާ ބޮޑަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެސް އަދި ކޯޓަށް ވެސް އެހެންނަމަވެސް ކިޔާ ދެން އިތުރު ވާހަކައެއް ނޫން އިނގޭތޯ. މިހާރު މި ސުވާލަށް ޖަވާބު ދެއްވީމަ މިވަގުތަށް ރަނގަޅުވާނެ. އިތުރު ވާހަކަ ދައްކަން ފުރުސަތު ލިބޭނެ ފަހުން އިނގޭތޯ. އާދެ، އާދެ. އެހެން ދެވަނަ ސުވާލަކީ އެ ފަރާތުންގެ ފާރެއް ނޫން ކަމަށް ތި ވިދާޅުވަނީ. ދެން ކޮން ގާނޫނީ ހައިސިއްޔަތަކުންތޯ އެ ފަރާތުގެ މައްޗަށް އަމުރު ކުރެވޭނީ އެ ފާރު ތަޅާލަން؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގައި ދަށު ކޯޓުގެ ނިންމުމުގަ މި ދެންނެވި ކަމަށް އޮތީ އެއްވެސް ސަބަބެއް އެބައޮތްތޯ ބަޔާން ކުރައްވާފަ؟ އާދެ، ސަބަބަކަށް ބަޔާންކޮށްފަ އޮތީ އެ ފާރަކީ އެއީ ޓިޕްޓީ ހައުސް ގޯތީގެ އިމުގެ ތެރޭގަ ހުރި ފާރަކަށް ވާތީވެ، އެ ފާރު ނެގުމަށް މި އަނެއް މި އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް މައްޗަށް އަމުރު ކުރެއްވި. އެހެންނަމަވެސް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ ފާރު ނަގާކަށް ބޭނުން ނުވޭ. އަޅުގަނޑުމެންގެ މައްޗަކަށް. އަމުރު އޮތްގޮތް އެބަ ސާފުވޭ. އެގޮތަށް އެކަން ކުރި ގާނޫނީ ސަބަބެއް އެބައޮތްތޯ؟ އާދެ، ގާނޫނީ ސަބަބަކަށް އެބަ އޮތީ މި ގޭ، އަނެއް ޓިޕްޓީ ހައުސް ގޯތީގެ އިމުގެ ތެރޭގަ ފާރު ހުރިކަން. އެހެންވީމަ ޓިޕްޓީ ހައުސް ގޯތީގެ އިމުގެ ތެރޭގަ އެފަރާތުގަ ފާރެއް ހުރިކަމަށް ވަންޏާ އެފަރާތުން ދޮއްތޯ ނަގަން ޖެހޭނީ. އެކަމް ކުރިން ތި ވިދާޅުވަނީ ނޫންތޯ އެފަރާތުގެ ފާރެއް ކަމެއް ވެސް ސާބިތެއް ނުވޭ. އަޅުގަނޑު މިގޮތަށް މި ދަންނަވަން ޖެހެނީ އެފަރާތު ގޭގެ އިން އެބަހުރި އެ ފާރުގެ އެއްބަޔާ ގުޅިފަ އެބަހުރި. އެއްބަޔާ ގެޔާ ގުޅިފަ އެބަހުރި އެ ފާރުގެ އެއްބަޔާ އެބަހުރި. އެ ފާރު ރޭނި ފަރާތެއް ސާފުވޭތޯ ދަށު ކޯޓުގެ ނިންމުމުން؟ ދެން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރާ މި އެ ގޭގެ އިމުގެ ގެ ފެށިފަ އެބަހުރި އެ ފާރު. އެހެންކަމަށް ވަންޏާ އެބޭފުޅުން އެ ފާރު ބޭނުންކުރެވުނު ގޭގެ ފާރެއްގެ ގޮތުގަ ކަމަށް ވަންޏާ. އެ ނުކުތާއެއް ދަށު ކޯޓު ގޮތެއް ނިންމާފަ އެބައޮތްތޯ އެ ގޮތަށް ބައްލަވާފަ؟ މި ދެންނެވި އެ ފަރާތުން ރޭނި ތަނެއްތޯ ނޫންތޯ؟ ފާރު މި ރޭނި ފަރާތާ މެދުގަ އަނެއް ގޮތެއް ނިންމާފައެއް ނުވި ނަމަވެސް، މި ދަންނަވާހެން އެ އިމުގެ ޓިޕްޓީ ހައުސް ގޯތީގެ އިން ހަމަވަނީ އެ ފާރުގެ، އެ ފާރާ އެކީގަ ކަމަށް ބަޔާންކޮށްފަ އެބައޮތް. އަދި އެ ފާރު ހުރީ ޓިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަ ކަމަށް ބަޔާންކޮށްފަ އެބައޮތް. އިމު ހަމަވަނީ އެ ފާރާ އެކީގަ ކަން އެބަ އެނގޭ. އެހެންވީމަ އަދި މި ފާރު ބޭރުން ވެސް، އަނެއް ހުސްނީ ހިނާ ގޯތީގެ އިން ހަމަވޭ ވަރަށް ރަނގަޅަށް. މި ފާރުގެ އިތުރަށް ވެސް. އެހެންވީމަ މި ފާރު ހުރީ ޓިޕްޓީ ހައުސް އިމުގެ ތެރޭގަ މިންއަޅާ ރަނގަޅަށް ބެލިއިރުގެ އިމުގެ ތެރޭގަ ހުރީ. އެހެންވީމަ މި ފާރު ރޭނި ފަރާތެއް. މިހާރު އެ ނުކުތާ ވަރަށް ސާފު. އެތެރޭގަ ހުރި އެއްޗެއް އެހެން މީހަކު އެކަމުގެ ޒިންމާ އުފުލަން ޖެހެނީ ކިހިނެއްކަން ސާބިތުވެފަ އޮތްތޯ ސުވާލަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީގަ ދިމާވާ މައްސަލަޔަކީ އެ ފާރުގެ އެއްބައި މި ހުންނަނީ މި އިސްތިއުނާފް ކުރައްވާ ފަރާތު ގޭގެ ފާރާ ހަމަ ފާރެއް އެއީ، ގޭގެ ފާރެއް. އެ ފާރު ތަޅާލާ، އަޅުގަނޑުމެން އެ ފާރު ތަޅާލާފި ކަމަށް ވަންޏާ އެ ގޭގެ ބައެއް އެ ދިޔައީ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަސް އެވަރު ކަމެއް ނުކުރެވޭނެތާ، އިސްތިއުނާފް ކުރައްވާ ފަރާތުންތާ އެކަން ރަނގަޅު ކުރައްވާނެ. ކުރެއްވީމާތާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އިމުގެ ފާރު ރޭނޭނީ. އެއީ މި ދަންނަވަން އުޅޭ އެއްޗެއް. ދެން އެ ފަރާތުން ދަށު ކޯޓުގަ ވެސް އިންކާރެއް ނުކުރައްވާ އެ ފާރު ތަޅާލުމަކާ މެދުގަ. އެ ތިބޭފުޅުން ރާނާފައި ފާރެއް ތަޅާލުމަކަށް ތިބޭފުޅުން ހުރަހެއް ނެތްކަމަށް އެބަ ވިދާޅުވޭ. ދެން ކީއްވެގެންތޯ ކޯޓު އަމުރަކުން އެ ފާރު ތަޅާލުމަށް އެ ފަރާތުގެ މައްޗަށް ލާޒިމް ކުރަން ޖެހެނީ؟ އެ ސާފު ނުވެގެން މިއުޅޭ ތަންކޮޅެކޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަސްލަކީ މި ފާރު އަޅުގަނޑު ކުރީވެސް ދެންނެވި މި ފާރު މިހުރީ ޓިޕްޓީ ހައުސްގެ އިމުގެ ތެރޭގަ. އެބޭފުޅުން ގޭގެ މި ފާރު މި އިމަށް އަނެއް ރޮގު ދަމާލާއިރުގަ މި ފާރު މި އެއްބައި މިދަނީ އެބޭފުޅުން ގޭގެ ފާރާ. ހަމަ ގޭގެ ފާރު. އެ ތަޅާލާފިކަންޏާ ގެ ހާމަވާނެ. އެ ބަދިގެ، މި ބަދިގެ ބައި ނޫނީ ކާގެ ބައި އެ ހުރި ބައި ހާމަވެގެން ދާނެ. އެހެންވީމަ އެ ގޭގެ ފާރެއް ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ތަޅާލެވޭނީ؟ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން. އެހެންތޯ ވަނީ؟ ތިބޭފުޅުންގެ ދަށު ކޯޓު ބަޔާނަށް ބަލާއިރުގަ ވެސް ހަމަ ވިދާޅުވެފަ އެބަ ފާރު ތަޅާލުމަކަށް އިންކާރު ނުކުރައްވާ. އަޅުގަނޑު އެ ފާރު ތަޅާލާކަށް އިންކާރެއް ނުކުރަން. އެއްވެސް އިރެއްގަ އަޅުގަނޑު ނުބުނަމޭ ފާރު ތަޅާ ނުލާނަމަކީ. އެ އަޅުގަނޑު ރޭނި ފާރެއް ނަމަތާ އަޅުގަނޑު ތަޅާލަން ޖެހޭނީ. މި ފާރަކީ މީ މާ ކުރީއްސުރެ މީގެ 90 ވަރަކަށް އަޅުގަނޑުގެ އުމުރުން މިހާރު މި 60 މިވަނީ. އަޅުގަނޑު ވެސް ކުޑައިރުއްސުރެ ފަށައިގެން އެ ފާރު އެތާ ހުރޭ. މި އަސްލު ހަގީގަތަށް ފަނޑިޔާރު ތިގޭގެ ވިދާޅުވާ ގޮތަށް ތި އިމާރާތުގެ ގޭގެ އިމާރާތުގެ ބައެއްތޯ އެއީ؟ މިހާރު އެ ފާރު އެއިންނީ ހަމަ ދެގޭގެ އިން މަތީގެ އެފަރާތުން ރާވައިގެން އުޅޭ. އަސްލު މި ދެން މި ދައްކަނީ މި ހަގީގަތު މީގަ މިކަން ހިނގާފަ އޮތްގޮތް. މިހާރު ޓިޕްޓީ ހައުސް ގޭގެ މި ޓިޕްޓީ ހައުސް ގޭގެ ފެންވަރާ ވަޅު. އިނގޭތޯ؟ ޓިޕްޓީ މި އަޅެ މައްސަލަ ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވެފައިވުމާ އެކީގަ އަޅުމެން މިހާ ހިސާބުން އަޑުއެހުން މެދުކަނޑާލާނެ. އިނގޭތޯ؟ އެކަމު މި މައްސަލައާ ގުޅިގެން އަދި އަޑުއެހުމެއް ބޭއްވޭނެ. މި ނުކުތާގަ ތިބޭފުޅުން ހަމަ ދެން އަންނަ އަޑުއެހުމެއްގަ ވާހަކަ ދައްކަވާ ސާފުކޮށްލަ ދެއްވުން އެދެން. އިނގޭތޯ؟ މައްސަލާގަ ބަހުސް އުފެދިގެން މިއުޅޭ ސުވާލާ މެދު. އިނގޭ؟ މިހާ ހިސާބުން މިއަދުގެ ދެން އަނެއް މި އަލަށް ހުށަހެޅުނު ހުށަހެޅުމާ މެދު ބަލައިގަތުމާ މެދުގަ ވެސް އެ މަޖިލީހުގަ އަޅުމެން އިއުލާން ކުރާނެ. އިނގޭތޯ؟ މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިންމާލާނަން. ވައްސަލާމް.